해외 품절 대란, SNS 난리난 이 물건. 공기청정기처럼 생겼는데 알고 보면 엄청난 괴물 흡입기를 숨긴 살림템이에요. 센서가 쓰레기를 인식해서 다가가기만 하면 자동으로 슉 빨아들이는데요. 가벼운 머리카락이나 반려동물 털은 물론이고 무거운 모래 알갱이까지 한 톨도 안 남겨요. 매번 무거운 청소기 손목 아프게 들고 다닐 필요 없이 그냥 가볍게 쓸어만 주면 끝이에요. 디자인까지 깔끔해서 살림 고수들이 숨겨놓고 쓰는 이 꿀템 정보가 필요하시면 댓글에 살림이라고 남겨주세요.